ఆత్మబంధువులారా, ఈ వీడియోలో శ్రీ శంకరాచార్య విరచితం శివాపరాధ క్షమాపణ స్తోత్రం తెలుగులో భావం తెలుసుకునే ప్రయత్నం చేద్దాం. శివాపరాధ క్షమాపణ స్తోత్రం శ్రీ శంకరాచార్యులు శివుడిపై రచించిన అద్భుతమైన స్తోత్రం. మనల్ని కదిలించే స్తోత్రం. ఈ స్తోత్రం ద్వారా మనం తల్లి గర్భము నుండి ఇప్పటిదాకా వివిధ కారణాల వల్ల శివుణ్ణి ఆరాధించలేకపోయినందుకు శివుణ్ణి క్షమాపణ కోరే స్తోత్రం. మనం చేసిన పాపాలకు, దుర్మార్గాలకు శివుడి నుండి క్షమాపణ కోరి మరియు శాశ్వతమైన ఆనందాన్ని ఆకాంక్షిస్తూ చేసే శివస్తోత్రం. ఈ స్తోత్రం అర్థం తెలుసుకొని పఠించటం వల్ల ఆర్ద్రతతో మహాదేవుని శివుని ప్రార్థించటం జరుగుతుంది. ఆ క్షమాభావన మనలో భక్తిని పెంచి శివుని కృపకు పాత్రులం చేస్తుంది. ఈ స్తోత్ర భావ ప్రాధాన్యంగా శివాపరాధ క్షమాపణ స్తోత్రం ఈ వీడియోలో చెప్పబడుతోంది. ఓం నమః శివాయ. ఆత్మబంధువులారా, ఇన్నాళ్ళు ఎన్నో తప్పులు చేశాం, కాలాన్ని వృధా చేశాం. ప్రతి ఒక్కరికి ప్రతి రోజులో 24 గంటలు ఉన్నాయి. 10 గంటలు నిద్రలో పోయినా 10 గంటలు ఉదర పోషణార్థం ప్రాపంచిక పనులకు వెచ్చించిన నా దృష్టిలో మనకంటూ ప్రతి ఒక్కరికి ఖచ్చితంగా 4 గంటలు ఉన్నాయి. ఆ 4 గంటల సమయం ఎక్కడ పోతోందో కనిపెట్టి ఆ సమయంలో ఎంతో కొంత భాగం భగవద్ధ్యానంలో గడుపుతాం. ఓం నమః శివాయ. శివాపరాధ క్షమాపణ స్తోత్రం. ఆదౌ కర్మ ప్రసంగాత్ కలయతి కలుషం మాతృకుక్షౌ స్థితం మాం విన్మూత్రామేధ్యమధ్యే క్వథయతి నితరాం జాఠరో జాతవేదాః యద్యద్వై తత్ర దుఃఖం వ్యధయతి నితరాం శక్యతే కేన వక్తుం క్షంతవ్యో మే పరాధః శివ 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 భో శ్రీ మహాదేవ శంభో. ఓ శివ, తల్లి గర్భమునందున్న నన్ను పూర్వజన్మలో చేసిన పాప కర్మ చుట్టుకున్నది. అపవిత్రములైన మలమూత్రముల మధ్యనున్న నన్ను కడుపులో ఉన్న జఠరాగ్ని దహించివేయుచున్నది. గర్భమునందు ఉన్నప్పుడు ఏ ఏ దుఃఖము పీడించునో దానిని వర్ణించుట ఎవరి తరము. శ్రీ మహాదేవ శంభో శంకర, నా అపరాధమును క్షమించుము. బాల్యే దుఃఖాతిరేకో మలలులిత వపుః స్తన్యపానే పిశాచ నో శక్తశ్చేంద్రియేభ్యో భవగుణజనితాః జంతవో మాం తుదంతి నానారోగాది దుఃఖాదృదన పరవశః శంకరం న స్మరామి క్షంతవ్యో మే పరాధః శివ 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 భో శ్రీ మహాదేవ శంభో. ఓ శివ, పసితనమునందు మిక్కిలి దుఃఖమును అనుభవించి మలములో దొర్లుతూ పాలు త్రాగదలచి ఇంద్రియములను కదిలించుటకు కూడా శక్తి లేని వాడనైతిని. మలమునందు పుట్టు పురుగులు నన్ను పీడించుచున్నవి. నానా రోగములచే దుఃఖితుడనై పరాధీనుడనై శంకరుని స్మరించలేకుంటిని. శ్రీ మహాదేవ శంభో శంకర, నా అపరాధమును క్షమించుము. ప్రౌఢోహం యౌవనస్థో విషయ విషధరై పంచభిర్మర్మ సంధౌ దష్టో నష్టో వివేకః సుతధన యువతి స్వాదు సౌఖ్యే నిషణ్ణః శైవీ చింతావిహీనం మమ హృదయమహో మానగర్వాధిరూఢం క్షంతవ్యో మే పరాధః శివ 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 భో శ్రీ మహాదేవ శంభో. ఓ శివ, నేను యువకుడనైనంతనే సుఖములను కోరే పంచేంద్రియాలనే సర్పములచే మర్మస్థానమునందు కరువబడితిని. మంచి చెడులను తెలుసుకునే విచక్షణ జ్ఞానం నశించినది. పుత్ర ధన యువతి సుఖములను అనుభవించుటలో మునిగితిని. అభిమానము నిండి గర్వించిన నా హృదయము శివధ్యానమును విస్మరించింది. ఓ మహాదేవ శంభో శంకర, నా అపరాధమును క్షమించుము.
వార్ధక్యే చేంద్రియాణం విగతగతిమతిశ్చాదిధైవాతిదాపైః పాపైరోగైర్వియోగై స్తనవసితవపుః ప్రౌఢహీనం చ దీనం మిథ్యామోహాభిలాషైర్భ్రమతి మమ మనో దుర్జటైర్ధ్యానశూన్యం క్షంతవ్యో మే పరాధః శివ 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 భో శ్రీమహాదేవ శంభో. ఓ శివ, ముసలితనంలో ఇంద్రియములు పనిచేయక తాపత్రయముచే సంప్రాప్తించిన రోగములతోనూ బంధుజన వియోగముతోనూ నా శరీరము కృశించిపోయినది. మనస్సు జ్ఞాపక శక్తిని కోల్పోయి దీనమై అసత్యములైన ఆశలతో భ్రమించుచు పరమేశ్వరుని ధ్యానించుటలేదు. శ్రీ మహాదేవ శంభో శంకర, నా అపరాధమును క్షమించుము. స్నాత్వా ప్రత్యూషకాలే స్నపన విధి విధౌ నాహృతం గాంగతోయం పూజార్థం వా కదాచిత్ బహుతర గహనాత్ఖండ బిల్వీదళాని నానీత పద్మమాలా సరసి వికసితా గంధధూపై త్వదర్థం క్షంతవ్యో మే పరాధః శివ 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 భో శ్రీమహాదేవ శంభో. ఓ శివ, ప్రాతకాలమునందే స్నానము చేసి నీ అభిషేకం కోసమై నేనెన్నడూ గంగాజలమును తీసుకురాలేదు. నిన్ను పూజించుటకై దట్టమైన అడవికి పోయి ముక్కలు కాని మారేడు దళమును ఎప్పుడూ తేలేదు. నిన్ను అలంకరించుటకై సరస్సునందు వికసించిన పరిమళములు వెదజల్లుతున్న పద్మముల మాలను తీసుకురాలేదు. శ్రీ మహాదేవ శంభో శంకర, నా అపరాధమును క్షమించుము. దుగ్ధైర్మధ్వాజ్యుతైర్దధిగుడ సహితై స్నాపితం నైవలింగం నోలిప్తం చందనాద్యైః కనక విరచితైః పూజితం న ప్రసూనైః ధూపైః కర్పూరదీపైర్వివిధ రసయుతైర్నైవ భక్ష్యోపహారైః క్షంతవ్యో మే పరాధః శివ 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 భో శ్రీమహాదేవ శంభో. ఓ శివ, పాలతో తేనెతో నేతితో పెరుగు బెల్లంతో నీ లింగమును అభిషేకించలేదు. చందనము మొదలైన సుగంధ ద్రవ్యాలు పూయలేదు. బంగారు పూలతో పూజించలేదు. ధూపంతో కర్పూరంతో దీపములతో నిన్ను అర్చించలేదు. రకరకాల రుచులు గల పిండి వంటలతో నీకు నైవేద్యం పెట్టలేదు. శ్రీ మహాదేవ శంభో శంకర, నా అపరాధమును క్షమించుము. నో శక్యం స్మార్తకర్మ ప్రతిపదగహన ప్రత్యవాయాకులాఖ్యాం శ్రౌతే వార్తా కథం మే ద్విజకుల విహితే బ్రహ్మమార్గేనుసారే జ్ఞాతో ధర్మో విచారైః శ్రవణమననయోః కిం నిదిధ్యాసితవ్యం క్షంతవ్యో మే పరాధః శివ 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 భో శ్రీమహాదేవ శంభో. ఓ శంకర, అర్థం కాని ప్రతి పదముతో ప్రాయశ్చిత్తముతో నిండినది అగు కర్మ మార్గమునందు స్మార్త పూజ కర్మని ఆచరించుట నాకు సాధ్యం కాదు. బ్రహ్మ మార్గం అనుసరించు వారిచే చేయదగిన శ్రౌత కర్మ నాకెట్ల సాధ్యమగును? శ్రవణ మననములు తెలిసి కొనక ధ్యానము ఎట్లు కలుగును? శ్రీ మహాదేవ శంభో శంకర, నా అపరాధమును క్షమించుము. ధ్యాత్వా చిత్తే శివాఖ్యం ప్రచురత తరధనం నైవ దత్తం ద్విజేభ్యో హవ్యం తే లక్ష సంఖ్యైర్హుత వహ వదనే నాత్పితం బీజమంత్రైః నోతప్తం గాంగతీరే వ్రత జప నియమైః రుద్రజాప్ఞైర్న వేదైః క్షంతవ్యో మే పరాధః శివ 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 భో శ్రీమహాదేవ శంభో. ఓ శివ, శివ అను నామమును ధ్యానించి మిక్కిలిగా దానం చేయలేదు. లక్షల కొలది బీజమంత్రములతో హోమము చేయలేదు. వ్రతములతో జపముతో నియమముతో గంగాతీరమునందు తపస్సు చేయలేదు. జపించవలసిన శివమంత్రాన్ని జపించలేదు. శ్రీ మహాదేవ శంభో శంకర, నా అపరాధమును క్షమించుము. నగ్నో నిసంగ శుద్ధ స్త్రిగుణ విరహితోద్వస్త మోహాంధకారో నాసాగ్రే న్యస్తదృష్టిద్విదిత భవగుణో నైవ దృష్ట కదాచిత్ ఉన్మన్యావస్తయా త్వాం విగత కలిమలం శంకరం న స్మరామి క్షంతవ్యో మే పరాధః శివ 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 భో శ్రీమహాదేవ శంభో. ఓ శివ,
నగ్నమైన వాడు, సంసార బంధములు తొలగినవాడు, సత్వ రజస్తమో గుణములు లేనివాడు, అజ్ఞానాంధకారం నశించినవాడు, ముక్కు చివర దృష్టిని కేంద్రీకరించి తపస్సు చేయువాడు, సంసారమునందు గుణాలను ఎరిగినవాడు నాకెప్పుడూ కనిపించలేదు. ఉన్మాదావస్థతో మతి చలించిన వాడనై శివ నిన్ను నేను స్మరించలేదు. శ్రీ మహాదేవ శంభో శంకర నా అపరాధమును క్షమించుము. స్థిత్వా స్థానే సరోజే ప్రణవమయ మరుత్కుంభకే సూక్ష్మమార్గే శాంతే స్వాంతే ప్రలీనే ప్రకటిత విభవే జ్యోతిరూపే పరాఖ్యే లింగజ్ఞే బ్రహ్మవాక్యే సకలతనుగతం శంకరం నస్మరామి క్షంతవ్యో మే పరాధః. శివ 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 భో శ్రీ మహాదేవ శంభో. ఓ శివ, సహస్రార పద్మమునందు నిలచి ప్రణవమయమైన వాయువుచే కుంభితమైన సూక్ష్మ మార్గమునందు ప్రశాంతమగు మనస్సును విలీనము చేసినచో శివుడను పేరుగలని దివ్య రూపము యొక్క వైభవము తెలియను. లింగమునందు వేదవాక్యమునందు సకల జీవరాశుల యందు నిండియున్న శంకరుని నేను స్మరించలేదు. శ్రీ మహాదేవ శంభో శంకర నా అపరాధమును క్షమించుము. హృద్యం వేదాంతవేద్యం హృదయ సరసిజే దీప్తముద్యత్ప్రకాశం సత్యం శాంతస్వరూపం సకలముని మనః పద్మషండైకవేద్యం జాగ్రత్స్వప్నే సుషుప్తౌ త్రిగుణ విరహితం శంకరం నస్మరామి క్షంతవ్యో మే పరాధః. శివ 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 భో శ్రీ మహాదేవ శంభో. ఓ శివ, మనోహరుడవు, వేదాంతముచే తెలియబడువాడవు, హృదయ పద్మమునందు వెలుగొందుచున్నవాడవు, ప్రకాశవంతుడవు, సత్యము శాంతముగా స్వరూపము కలవాడవు, సకల మునుల హృదయ పద్మములందు ఉన్నవాడవు, సత్వరజస్తమో గుణములు లేనివాడవు. అగు నిన్ను మెలకువ ఎందుగాని గాఢ నిద్ర ఎందుగాని ఎప్పుడూ స్మరించలేదు. శ్రీ మహాదేవ శంభో శంకర నా అపరాధమును క్షమించుము. చంద్రోద్భాసిత శేఖరే స్మరహరే గంగాధరే శంకరే సర్పైర్భూషిత కంఠకర్ణయుగళే నేత్రోత్థవైశ్వానరే దంతిత్వకృత సుందరాంబరధరే త్రైలోక్య సారే హరే మోక్షార్థం కురు చిత్తవృత్తిమఖిలామన్యైస్తు కిం కర్మభిః. ఓ శివ, చంద్రుడు తలపై ప్రకాశించుచున్నవాడు, మన్మధుని సంహరించినవాడు, గంగను ధరించినవాడు, శుభం కలిగించేవాడు, మెడలోను చెవులయందు సర్పాభరణములను ధరించినవాడు, కంటియందు మండుచున్న అగ్ని కలవాడు, ఏనుగు చర్మం చుట్టుకున్నవాడు అగు శివునియందు ఓ చిత్తమా మోక్షం కొరకై నిష్కల్మషంగా ప్రవర్తించుము. వేరు కర్మలతో ఏమి ప్రయోజనం? కిం వా నేన ధనేన వాజికరిభిః ప్రాప్తేన రాజ్యేన కిం కిం వా పుత్రకలత్రమిత్ర పశుర్భిర్దేహేన గేహేన కిం జ్ఞాత్వై తత్క్షణభంగురం సపదిరే త్యాజ్యం మనో దూరతః స్వాత్మార్థం గురువాక్యతో భజ మన శ్రీ పార్వతీ వల్లభం. వాహనముతో, ధనముతో, గుణములతో, ఏనుగులతో, అధికారంతో, పుత్రులతో, భార్యతో, మిత్రులతో, పశువులతో, శరీరంతో ఏమి ప్రయోజనం? ఇదంతా క్షణంలో నశించిపోవునని తెలుసుకొని ఓ మనస వీటిని దూరంగా వదిలిపెట్టుము. ఆత్మలాభం కొరకై గురూపదేశం ద్వారా శ్రీ పార్వతీ వల్లభుని సేవించుము. పౌరోహిత్యం రజనిచరితం గ్రామీణత్వం నియోగో మాఠాపత్యం హ్యనృతవచనం సాక్షివాదః పరాన్నం బ్రహ్మద్వేషః కలజనరతి ప్రాణినాం నిర్దయత్వం మా భూదేవ పశుపతే జన్మ జన్మాంతరేషు. ఓ శివ, పౌరోహిత్యము, రాత్రి సంచారము, గ్రామాధికారిగా ఉండుట, నౌకరీ చేయుట, మఠాధిపతిగా వ్యవహరించుట, అబద్ధములాడుట, సాక్ష్యం పలుకుట, పరాన్నము భుజించుట, వేదములను దూషించుట, దుష్టులతో సహవాసం, ప్రాణుల పట్ల దయ లేకుండుట అనునవి ఓ పశుపతి నాకు జన్మ జన్మాంతరములందు కలుగకుండుగాక. ఆయుర్నశ్యతి పశ్యతాం ప్రతిదినం యాతి క్షయం యౌవనం ప్రత్యాయాంతి గతాః పునర్న దివసాః కాలో జగద్భక్షకః లక్ష్మీస్తోయ తరంగభంగ చపలా విద్యుచ్చలం జీవితం తస్మాత్ త్వాం శరణాగతం శరణదత్వం రక్ష రక్షాధునా. ఓ శివ, చూస్తుండగానే ఆయువు నశించిపోచున్నది, ప్రతి దినము యవ్వనము క్షీణించుచున్నది, గడచిన రోజులు మరలా తిరిగి రావు,
కాలము లోకమును భక్షించుచున్నది. నీటి అలల వలె లక్ష్మి అంటే సంపద చపలమైనది. మెరుపు వలె జీవితం చంచలమైనది. కనుక శరణాగతుడనైన నన్ను కరుణతో నీవే ఇప్పుడు రక్షించుము. వందే దేవముమాపతిం సురగురం వందే జగత్కారణం వందే పన్నగభూషణం మృగధరం వందే పశూనాం పతిం వందే సూర్యశశాంకవహ్నినయనం వందే ముకుందప్రియం వందే భక్తజనాశ్రయం చ వరదం వందే శివం శంకరం. దేవతల స్వయం ప్రతిపత్తి కల గురువు ఉమాప్రభువుకు నేను వందనం చేస్తున్నాను. విశ్వానికి కారణమని నేను వందనం చేస్తున్నాను. పాములతో అలంకరింపబడిన శివుడికి నేను వందనం చేస్తున్నాను. అతని 3 కళ్ళు సూర్యుడు, చంద్రుడు మరియు అగ్నిలా ప్రకాశిస్తాయి. కృష్ణునికి ప్రియమైన వారికి నమస్కారం చేస్తున్నాను. తన భక్తులకు వరం ఇచ్చి వారికి ఆశ్రయం ఇచ్చే శివుడికి నేను వందనం చేస్తున్నాను. శుభ శివుడికి నమస్కరిస్తున్నాను. గాత్రం భస్మసితం చ హసితం హస్తే కపాలం సితం కట్వాంగం చ సితం సితశ్చ వృషభ కర్ణే సితే కుండలే గంగాఫేన సితా జటా పశుపతేశ్చంద్ర సితో మూర్ధని సోయం సర్వసితో దదాతు విభవం పాపక్షయం సర్వదా. ఓ శివ, నీ శరీరం బూడిదతో కప్పబడి ఉంది, తెలుపుతో ప్రకాశిస్తుంది. నీవు నవ్వినప్పుడు నీ పళ్ళు తెలుపు. నీ చేతిలో నీవు పట్టుకున్న పుర్రె తెల్లగా ఉంటుంది. తెల్లని నీ చేతిలో ఆయుధము దుర్మార్గులను బెదిరిస్తుంది. నీవు తొక్కే ఎద్దు తెలుపు. నీ చెవుల నుండి వేలాడుతున్న ఉంగరాలు తెలుపు. గంగ యొక్క నురుగుతో కప్పబడిన నీ జటలు తెల్లగా కనిపిస్తాయి. నీ నుదుటిపై తెలుపు చంద్రుని ప్రకాశిస్తుంది. అంతా తెల్లగా స్వచ్ఛంగా ఉన్నవాడు నా అతిక్రమణలకు క్షమించే నిధిని నాకు ప్రసాదించండి. కరణచరణకృతం వాక్కాయజం కర్మజం వా శ్రవణ నయనజం వా మానసం వా పరాదం విహితం వా సర్వమేతత్ క్ష్మస్వ శివ శివ కరుణాబ్దే శ్రీ మహాదేవ శంభో. ఓ శివ, నేను చేసిన అన్ని పాపాలను క్షమించు. చేతులు లేదా కాళ్లతో, మాటలతో లేదా శరీరంతో, చెవులతో లేదా కళ్ళతో, మనస్సుతో లేదా హృదయంతో నా పాపాలను, గతాన్ని, ఇంకా రాబోయే వాటిని క్షమించు. ఇది శ్రీమద్ శంకరాచార్యకృత శివాపరాధ క్షమాపణ స్తోత్రం సంపూర్ణం. ఓం నమః శివాయ. హరి ఓం తత్సత్.